އެމަނިކުފާނަށް މި ސަރުކާރުން ކިތަންމެ އަނިޔާއެއް ކުރިޔަސް، ނުހައްގުން ކިތަންމެ އަނިޔާއެއް ކުރިކަމަށް ވިޔަސް، އެމަނިކުފާނުގެ ކަންބޮޑުވުން އޮތީ މި ގައުމަށް މިއަދު ވަމުންދާ ގޮތާ ދޭތެރޭ. އެމަނިކުފާނު ކަންބޮޑުވަނީ ގައުމުގެ މިނިވަންކަން ގެއްލިގެން ދާތީ، ރައްޔިތުން ބިކަވާތީ، ރައްޔިތުން ގައުމުގެ ހުރި ގައުމިއްޔަތުގެ އަސާސްތައް ގެއްލިގެން ދާތީ. އެ ކަންބޮޑުވުން އެމަނިކުފާނުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ މިއޮތީ. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙުމަތްފުޅާއެކީގަ ޔަގީންކަން އެބައޮތް ރައީސް ޔާމީނާއެކީގަ އަޅުގަނޑުމެންނަށް މިފަހަރު މި އިންތިޚާބު ކާމިޔާބު ކުރެއްވޭނެ ކަމަށް. އެއީ ދިވެހި ރައްޔިތުން މިއަދު މިތިބީ އިންތިހާޔަށް ބޭނުންވެފަ ދިވެހި ގައުމަށް ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދޭނެ ވެރިޔަކު. ރައްޔިތުން އިންތިހާޔަށް ބޭނުންވެފަ މިތިބީ ރައްޔިތުންނަށް އުފާވެރި މުސްތަޤްބަލެއް ހޯދާދޭނެ ވެރިޔަކު. ރައްޔިތުން އިންތިހާޔަށް ބޭނުންވެފަ މިއޮތީ ފުދުންތެރި ދިރިއުޅުމެއް ބިނާކޮށްދޭވަރުގެ ގާބިލްކަން ހުރި ވެރިޔަކު. އެހެންވެ، މިފަދަ ވެރިޔަކަށް ބަލާއިރު، ދިވެހި ރައްޔިތުން މިއަދު އެބަ އިއްތިފާގުވޭ އެ ބޭފުޅަކީ ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި މަސައްކަތް މި ފެށީ، މިއަދުން ފެށިގެން ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ މާލޭގެ ހުރިހާ ގެތަކަށް އަޅުގަނޑުމެންގެ ޓީމްތައް ޒިޔާރަތް ކުރާނެ. އަޅުގަނޑު ކުރިން ދެންނެވި ސުވާލުތައް ކުރާނެ. އަދި އެއަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް ކުރާނެ. ހަމަ އެއާ އެކުއެކީގަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ހަފްތާ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ދިމާއެއްގަ އަޅުގަނޑުމެންގެ މި މަސައްކަތް ފެށިގެން ދާނެ. ދެން މި މަސައްކަތް އަޅުގަނޑުމެން ނިންމާނީ އިރާދަކުރެއްވިޔާ އިންތިޚާބާ އެކީގަ. އެ އިންތިޚާބު ނިމިގެން ދާނީ އިރާދަކުރެއްވިޔާ ޕީޕީއެމް ޕީއެންސީގެ ރިޔާސީ ކެންޑިޑޭޓް ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް މި އިންތިޚާބު ކާމިޔާބު ކުރައްވައިގެން.